యాప్ అనే మెషిన్ వాడడం వల్ల స్లీప్ హ్యాపీగా ఉంటుంది. డే టైం పని చేయగలుగుతారు, ఎక్సర్సైజ్ చేయగలుగుతారు, యాక్టివిటీస్ చేయగలుగుతారు. దానివల్ల వెయిట్ లాస్ అవుతారు. ఓకే సార్, మనం ఇప్పుడు ఒక కాల్ తీసుకుందాం. షూర్. ఓకే. హలో. హలో. నమస్తే అండి, ఎక్కడి నుంచి చేస్తున్నారు? హలో నమస్తే అండి. ఎక్కడి నుంచి కాల్ చేస్తున్నారండి? విజయవాడ నుంచి. విజయవాడ నుంచి. మీ పేరు? చిట్టిబాబు. చిట్టిబాబు గారు, డాక్టర్ గారు మనతో ఉన్నారు. మీ సమస్య ఏంటో సార్ అడిగి తెలుసుకుందాం. చెప్పండి చిట్టిబాబు గారు. నా వయసు 42 సంవత్సరాలు సార్. ఓకే. మా అబ్బాయి వయసు వచ్చి 11 సంవత్సరాలు సార్. ఓకే. ఐదో క్లాస్ చదువుతున్నాడు ఇప్పుడు. అయితే నాకు హెవీగా గురక వస్తుంది సార్. ఓకే. ఆ గురక ఎలా అంటే జస్ట్ పడుకోగానే 3 నిమిషాలు 4 నిమిషాలు నిద్రపోతుంది. 3 నిమిషాలు 4 నిమిషాలకి నాకు గురక వస్తుంది సార్ బాగా. ఇద్దరు పిల్లలంతా నవ్వేవాళ్ళు నన్ను నా గురక చూసి. కానీ ఇప్పుడు మా అబ్బాయికి కూడా గురక బాగా పెడుతున్నాడు సార్. నేను ఇప్పటి వరకు వాళ్ళది ఏం నాకు ట్రీట్మెంట్ ఏం తీసుకోలేదు, కానీ పిల్లడికి కూడా అట్లా గురక వస్తుంది సార్. పిల్లడు సన్నగానే ఉంటాడు, అయినా గురక బాగా పెడుతున్నాడు. తనకి ఇబ్బంది అవుతుందేమో ఫ్యూచర్ లో, ఇట్లా వాడాలి ఈ గురక శాశ్వతంగా తగ్గించుకోవచ్చు అసలు ఏంటని. ఓకే. మీకు అలర్జీస్ ఉన్నాయేమన్నా మీకు కానీ మీ బాబుకి కానీ? అలర్జీలు ఏం లేదు సార్, అలాంటివి ఏం లేదు సార్. నోరు తెరిచి పడుకుంటున్నాడా మీ బాబు ఏమన్నా? నోరు తెరిచి పడుకుంటాడు సార్. ఓకే. చిన్నప్పుడు జలుబు చేసినప్పుడే పడుకునేవాడు, అలాంటివి రోజు అలాగే పడుకుంటున్నాడు సార్. మీ వెయిట్ ఎక్కువ ఉంటుందా? నా వయసు 80 ఉన్నాను సార్ నేను. ఓకే. ఓకే, చెప్తానండి వినండి. సో ఇప్పుడు మీకు స్నోరింగ్ అనేది బాగా చాలా సంవత్సరాల నుంచి వస్తుంది. దానికి వాళ్ళ ఫ్యామిలీ కూడా అవేర్నెస్ ఇది లేదనమాట. ఇప్పుడు వాళ్ళ సన్ గురక పెడుతున్నాడు కాబట్టి తను ఇంకా ఎక్కువ కన్సర్న్గా ఉన్నాడు. సో గురక రావడానికి నేను చెప్పాను ఇందాక, వెయిట్ అనేది ఎక్కువ ఒక ఫ్యాక్టర్ ఉంటుంది. బరువు ఎక్కువగా కానీ లేనట్టు అని తెలుస్తుంది ఆ పేషెంట్. నెంబర్ 2 వచ్చేసి ఏమైనా అలర్జీస్ ఉన్నాయా, అది కూడా లేదని చెప్పారు. దీంతోపాటు డీవియేటెడ్ నేజల్ సెప్టమ్ అంటాం. ఈ నోస్ బోన్ అనేది సెంట్రల్కి ఉందా లేకపోతే క్రాస్గా ఉందా అనేది కూడా చూసుకోవాలి. ఈ డీవియేటెడ్ నేజల్ సెప్టమ్ ఉన్న వాళ్ళకు కూడా గురక రావచ్చు. తర్వాత ఎక్కువ పిల్లల్లో చూస్తాం, ఇది ఎడినాయిడ్స్ అండ్ టాన్సిల్స్ అంటాం. పెద్దవారిలో కూడా కొంతమందికి చూస్తుంటాము. సో చెక్ చేయించుకోవడం ఇంపార్టెంట్. సో ఎడినాయిడ్స్ టాన్సిల్స్ అనేవి నేను ఇందాక చెప్పినట్టుగా ఒకసారి మళ్ళీ చూపిస్తాను. ఇది మన గాలి వెళ్ళే ద్వారం అనమాట. సో కరెక్ట్గా ఇక్కడ ఉంటుంది మన ఎడినాయిడ్ అనేది. సపోజ్ ఇది బాగా పెద్దగా పెరిగింది అనుకోండి, గాలి ఎలా వెళ్తుంది? ఇంకా ముక్కులోంచి నోట్లోంచే పీల్చాల్సి వస్తుంది గాలి. అందుకే వీళ్ళు నోరు తెరిచి పడుకుంటారు. దాని తర్వాత ఒకవేళ బ్లాక్ ఇక్కడ ఉంది అనుకుందాం, అంటే టంగ్ వెనుకకు పడుతుంటుంది పడుకున్నప్పుడల్లా. సో దీన్ని స్లీప్ యాప్నియా అంటాం అనమాట. సో మరి ఇది ఉన్నాయో లేదో తెలుసుకోవాలంటే దాని తగ్గ టెస్ట్ చేసుకోవాలి. అప్పుడు మనకి ఆ ప్రాబ్లం ఉందో లేదో కూడా తెలుస్తుంది. అది ఎడినాయిడ్ అవ్వచ్చు, టాన్సిల్ అవ్వచ్చు, డీవియేటెడ్ నేజల్ సెప్టమ్ అవ్వచ్చు, అలర్జీ అవ్వచ్చు, ఊబకాయం అవ్వచ్చు, లేదా టంగ్ కొంచెం వీక్గా ఉండి వెనుకకి ఫాల్ అవ్వచ్చు. ఇలా చాలా కారణాలు ఉంటాయి. దానికోసమే నేను ఇందాక చెప్పినట్టుగా డే టైం ప్రాబ్లమ్స్కి ఎలా ఉంటాయో నైట్ ఉన్న స్లీప్కి తెలుసుకోవాలంటే స్లీప్ స్టడీ అనే టెస్ట్ ఉంటుంది. దాంట్లో మనం ఐడెంటిఫై చేస్తాం. వన్స్ వీ రూల్ అవుట్ ఆల్ దీస్ ప్రాబ్లమ్స్, ఎడినాయిడ్స్ లేవు, టాన్సిల్స్ లేవు, ఎన్ని టెస్ట్ చేసినా నెగిటివ్ వచ్చినాయి, అప్పుడు మనం స్లీప్ స్టడీ చేస్తాం. ఈ స్లీప్ స్టడీలో మనకి ఎంత ప్రాబ్లం ఉంది అంటే మన స్లీప్ హెల్త్ అంతా కూడా రికార్డ్ అవుతుందన్నమాట. సో అది చేయాల్సిన అవసరం ఉండొచ్చు మీకు కానీ మీ బాబుకి కానీ. బట్ ఫస్ట్ బిఫోర్ దట్ ఈ ఎడినాయిడ్స్ టాన్సిల్స్ ఏమైనా ఉన్నాయో చెక్ చేయించుకోండి. సార్ ఇప్పుడు వాళ్ళు చెప్పినట్టే చిన్నపిల్లల్లో కూడా గురక రావడం సహజమేనా సార్? యాక్చువల్గా దాన్ని అంటే వాళ్ళకి అంత స్ట్రెయిన్ ఏమి ఉండదు, కానీ పిల్లల్లో కూడా మనం చాలామంది చూస్తూ ఉంటాం గురక పెట్టడం. చిన్నపిల్లలు యూజువలీ గురక పెట్టకూడదండి. ఇఫ్ దే ఆర్ హెల్దీ, వాళ్ళకి జలుబు లేదు, అలర్జీ లేదంటే గురక పెట్టడానికి కారణం ఉండకూడదు. ఒకవేళ చిన్నపిల్లలు గురక పెడుతున్నారు అంటే మేబీ వాళ్ళకి అలర్జీ ఉండొచ్చు. అది లాంగ్ టర్మ్ ఉంటుంది ఎలర్జీ, సో ఎక్కువ రోజులు గురక పెట్టచ్చు. లేదు మధ్యలో జలుబు వచ్చినప్పుడే 1 రోజు 2 రోజులు గురక పెడుతున్నాడు, దాని తర్వాత తగ్గిపోతుంది అంటే మేబీ ఇట్స్ ఓకే. జలుబు వచ్చినప్పుడు నోస్ బ్లాక్ అయ్యి ఎవరికైనా గురక వస్తుంది, పిల్లల్లోనే పెద్దలైనా. సో దాని గురించి పెద్దగా వరి అవ్వాల్సిన అవసరం లేదు. వీక్లీ మోర్ దెన్ 3 days గురక పెడుతున్నారంటే అది ఖచ్చితంగా మనం చెక్ చేయాల్సిన విషయం. పిల్లల్లో మోస్ట్ కామన్ ప్రాబ్లం ఏంటంటే ఈ ఎడినాయిడ్స్ టాన్సిల్స్. అంటే గాలి వెళ్ళే ద్వారం అనేది మూసుకుంటుంది, దానివల్ల ఎయిర్ అనేది ఫ్రీగా ఎంటర్ అవ్వట్లేదు లోపలికి, దానివల్ల స్నోరింగ్ వస్తుంది. సో అది ఐడెంటిఫై చేసి దాన్ని ట్రీట్మెంట్ చేసుకోవడం చాలా ముఖ్యం. ఇందాక ఇంకో విషయం చెప్పారు ఆయన, నేను పడుకున్న 2-3 నిమిషాల్లోనే పడుకుంటున్నాను అని. సో ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి ఏంటంటే ఇట్లా బెడ్ ఇట్లా ఫ్లాట్గా పడుకుంటారో లేదో 1 minute నిద్రపోతారు. ఎవరన్నా లెస్ దాన్ 5 minutes ఫాస్ట్గా నిద్రపడుతుంది వాళ్ళకంటే వాళ్ళకి ఆ ల్యాక్ ఆఫ్ స్లీప్ ఉందని అర్థం. స్లీప్ యాప్నియా ఉన్న వాళ్ళకి దీన్ని స్లీప్ లేటెన్సీ అంటాం.
అంటే బెడ్ మీద పడుకోవడానికి మనం నిద్రలో జారడానికి పట్టే టైం యూజువలీ 5 to 10 minutes 15 minutes వరకు ఉంటుంది. 1 minute పడుకునే అలవాటు ఉన్న వాళ్ళంటే వాళ్ళకి ఏంటంటే అండర్లైన్ ప్రాబ్లం ఉండొచ్చు, స్లీప్ యాప్నియా అని. సో ఇవన్నీ కూడా మనం తెలుసుకోవాల్సిన విషయాలు. అంటే గురక పెట్టేటప్పుడు వాళ్ళకి చెమట కూడా వస్తుంది సార్, చాలా మందికి స్వెట్టింగ్తో పాటు ఆ స్నోరింగ్ అనేది వస్తుంది. సో అదేమన్నా డేంజరస్సా లేకపోతే హార్ట్కి ఏమన్నా ఎఫెక్ట్ పడుతుంది అని చెప్పి పెద్దలు చెప్తూ ఉంటారు. సో దాని గురించి సో ఈ స్వెట్టింగ్ అనేది అగైన్ ఇట్ ఈస్ మల్టీ ఫ్యాక్టోరియల్. అంటే చాలా కారణాలు ఉండొచ్చు. రూమ్ టెంపరేచర్ వేడిగా ఉండొచ్చు, లేదా సమ్మర్ సీజన్ అయి ఉండొచ్చు, చాలా కారణాలు ఉండొచ్చు. ఒక 10% ఆఫ్ జనరల్ పాపులేషన్లో ఎవరికన్నా